그때요 흥고 제비가 어여쁜 학생들에게 나눠줄 꿈의 박씨를 입에 물고 빨리 조선을 나오니 이렇게 둘러보면 나오겠다 흑은 벅 차고 백은 모릅쓰고 허중어 둥둥 높이 서쪽지 저기 우동의 창반lık 나중 용봉은 올라가니 추자 눈 돌고 상리토 다 있고 우리 학교 바람으로 고 추정 땅에 가던데 논 욕둥둥 서울을 올라가니 황홍일고 불꽃만 이군 천재공유유라 흥릉을 지내어 주사촌 들어가 봉수창과 도리개라 남의 화를 부어 참우연의 벌러봉 떨어진 후인수를 지내어 종남산을 넘어 개명산 올라가니 창자방 간 곳 없고 남병산 올라가니 재율성 땅이 핀 터요 연주지간 얼른 지내 장성을 지내어 갈석산을 넘어 인경을 들어가 황극전에 올라앉아 만호장 구경허고 평양문에 달라 장딸문 지내어 동관을 들어가니 산미륵이 패기로다 유동 칠백리 강동을 지내어 암록강을 건너 우주를 타달라 변고타폼 먼저 올라앉아 암락산방 남산 석빛강 용천강 좌우령을 넘어 들어 호산방 알마암고기 암봉다리를 신하게 건너 평양은 연광정 후병엉로를 구경허고 이동강 장림을 지내어 송도를 들어가 마무때 환덕전 파견 폭포를 구경허고 김진강을 신하게 건너 삼각산에 올라앉아 시세를 살펴보니 체령산 내 골뱅이 중국역으로 흘리자 금한 영성이 분명하고 준당 영천이 돌아 동공망을 때 솟아있고 삼각산이 생겼구나 운물이 빈진 허고 풍속이 흐리하야 날만 세주제금쟁이라 평상구는 함양이요 전라도다 누군인데 남복하면 무얼 품에 흥보가 사는지라 저 제비 거동고소 당시를 입고 딱하로 물고 남대복 벅성 내달라 칠패패패 배달이 지내고 고개를 얼른 넘어 동작강 월강 승방을 지내요 남 대령을 넘어 두 쪽지 옆에 지고 대문간도 날아간다 박수